guys and welcome back to my YouTube channel. So, today is November 5th. Today, I am going to take a shower. I am directly man basically thanda dishe. So, I directly mobile to level temperature to salu. Kiman zara na? 18 degrees. I am na bohut basic thanda dishele. So, apna logor loi eta ani di nodun video loi aniso. So, video to sahi thakok to ami aji kot goesu. Dekhai bato ami goi asu. Rangsapara village sokolo gome pae Rangsapara village mane sampurna mane amar Goalpara na sampurna ahomote sokolotke poristhito village hoy aru bohutke bohute beshi cleanness hoy to mur bokor dekha babo Rangsapara village to sai thakok mol logo jaise mur dada to sai thakok video ekdom saboru piso lagi sabo bohut dhuniya thai ase dhuniya thai dekhabole chesta korim to sai thakok So guys, finally, I palu Rangsapara village. Mulbiso dekha bese na iman safa ke duisona iman iman poristhito kori thoise. Apni eta dekha ba eta plastic ko dekha ba iman thuniya ke poristhito kori se Rangsapara village to iman bohute besi bhal. Aji prothom ahisu to bohut besi bhal lagise je iman gaon to iman thuniya ke mane eta poribek khanti enko jaga thakibole mane bohut besi ke besi bhal lage. Guys, yette dekha bese এই হোটেল টি লকে এটা বেম্বু মানে এটা খোৱা বানিছে তো সাউ উপর যায় পেলে কেনে কোয়া লাগে কো হো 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 গাইস সাউ উপর যাও সামান 500 চানি দুবার চেরো কি গিরা ভগামে গেরি সাস দেখে সব ভুলা ভাই গাইস সাপোর্ট গয়েস হ্যাঁ ও ভাই সাহেব ভাই সাহেব মান দুনিয়া এটা কি কবার ভাঙা নাই মান দুনিয়া চারো কি হে জড়বাই ये जो चमके तारे में पे पूरी रात प्रकृति साथ है वो जो गरीब पास नहीं हम गरीब बात फिर भी जी चारी ए अतीत की चादर ओढ़े खोया आज उन गुफाओं में है चंदा जाके पीछे चुप डरा इन पहाड़ों के चमकता जुगनू जैसे तारे लाल इन फिजाओं में लपक के बांधा मैंने पीता छाप छोड़े चला ये आरोग्य सो आरो धुनिया धुनिया थाय ऐसे किंतु अकमान खसकारी बोलेगो ता ला ला साइड हकक गाइस তো এটা দেখা পাইছে নো এন্ট্রি কার বাইক সাইকেল মানে এটা কার বাইক সাইকেল ইডি পিপিনে আপনি একো সোমাব নোৱাৰে তা আৰু ইডি আপনি দেখা পাইছে পিপিনে আপনি একো বাহন বা একো বাইক সাইকেল পার্কিং কৰিব নো পার্কিং বুলি দিয়া আছে তো নিশ্চয় মানিব তো এতিয়া আমি পিপিনে ভিতৰত গৈছো ধুনীয়াকে ভিতৰ গৈছো মানে যোনটো মেইন যোনটো ধুনীয়া লোকেশ্যন তাতে গৈছো তো ভিডিওটো চাই থাকক মজা পাই আছে নে পাই আছে নিশ্চয় পাই আছে গাইস রাস্তা চাওক দুই সাইডে ফুল মাঝেদি রাস্তা মজা পাই আছে না গাইস নিশ্চয় মজা পাই আছে চাগে তো ধুনীয়া ধুনীয়া ও আপোনালোকে যদি অহা নাই নিশ্চয় আহক এবাৰ আহক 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 মজাকে ধুনীয়া ধুনীয়া ঠাই দেখা হব ইয়াতে ও মাই গড ওয়েস দেখা পাইছে ফুল সকলো ফালে ফুল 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 তো দেখা পালে কিবা এটা আনন্দ লাগে নিশ্চয় গমাই পাব না লাগে তো ইপিনে চারিফালে ফুলে ফুল মানে সম্পূর্ণ ঠাই আমি এটা দেখাই আছো চাওক সম্পূর্ণ ফুল মানে ধুনীয়া ধুনীয়া মানে কি কম আৰু পুরা সাফা পরিস্থিত করে থৈছে একদম মজা
guys. If you need to know wow, it was सोचा नहीं दो बार इन शेरों की गिरत से भगा मैं एक गहरी सांस लेके सब भूला भाई जादू सा है कुछ हवा में शेर बनाए से ओ की मजा यार तो बहुत सा है बार साउथ के बहुत सा गाइस यार तो बहुत हिम साइड है वो किन्हीं को ओ भाई ओ मजा टिप्पता बने सारियों फले शांति एकदम शांति मैंने फिजिटो बनाने मन কথা কবলৈ ইমান জোশ নহয় যিহেতু ইমান নেচাৰৰ মাজত থাকিলে আপোনালোকে নিশ্চয় জানে ইমান জোশ নাথাকে কিন্তু বহুত বহুত শান্তি বহুত বহুত বেছি ভাল লাগি আছে একদম ইটো চিয়েটো আপোনালোকে চালে আৰু ইপিনে আৰু কিবা এটা আছে ইপিনে অ' গাইছ ইটো আৰু কি ইটো মানে কমে নজনাইছোঁ এইটো কি মানে ইয়াতে এইটো আপুনি বহিব চাগে ইয়াতে বহুত কেইজন বহিব ইয়াতে এটা দুটা মোটামুটি দহজনমান বহা যাব ইয়াতে ধুনীয়াকৈ ধুনীয়া মানে একদম যদি দেখা পাইছে কি ক'ম আৰু ইপিনে অ' হো হো ইপিনে বহা ঠাই আছে আপোনালোকে আহি ইয়াতে ধুনীয়াকৈ এটা শান্তি ইমান প্ৰাকৃতিৰ মাজত ইমান ধুনীয়া মানে কি ক'ম আৰু বহুত বহুত বেছি মানে ভাল লাগে ধুনীয়া আৰু তো চাওক আৰু কি কি আছে এইখিনিতো দেখালোঁ তো আৰু ইপিনে আগত কিবা আছে চাওঁ ৰ I'm holding on for you to come around. I've waited for so long, I've run aground. I feel I'm burning up inside. গাইছ ব্লগটো হ'বলৈ গৈ আছে এণ্ড তো আহি কিনে কি লাগিল আজি আজি ৰাংচাপাৰাত আহি কিনে ভাইটিৰ লগত আহি কিনে বহুত ভাল লাগিল মানে আগতে ইয়াত অহা নাই বুলি নাই আগতে আহিছোঁ কেইবাৰমান ভাল লাগে তথাপি আকৌ আহিছোঁ ভাইটিৰ লগত তো ভাল লাগিল তো ৰাংচাপাৰাত আপোনালোকে যদি অহা নাই আহক নিশ্চয় আমাৰ যদি ভাল লাগিছে আপোনাৰ কিয় ভাল নালাগিব তো আহি যাওক ধুনীয়াকৈ চাই যাওক ৰাংচাপাৰা ভিলেজ তবে গ'লে বাই বাই মিলতে হে আগলে ব্লগ পে বাই বাই Bye bye, Rangsapara.